ও একটা ঘর আপনারা দেখতে পাইতরা, ও আমরার সামনে। আমরা প্রায় সময় তো ওদিকে ওদিকে শুটিংও যাই। এদিন আমরা অনো শুটিংও আইছি, আইয়া ও ঘর ওখান দেখলাম। ও এমনে বাঁশর টুকরা টাকরা উবায় উবায় থাকি জমাইয়া চাইরোবায় বেড়া দিছইন মহিলায়। আমরা সাধারণত যারা যেন মনে করো টুবা উবা খাই, যেন পিকনিক খাইতে সময় ঘর বানাই না নি, ওয়ান টাইম, যে খাইয়া বাদে ভাঙ্গিলিমুরা জ্বালাইলিবা, বা ও ধরনর যেলা ঘর দুয়ার বানাইয়া পিকনিক খাইয়ার পরে ইটা ভাঙ্গিয়া জ্বালাইয়া যাইন গিয়া। ও যেলা ওয়ান টাইম একটা ঘর বানাইলো, সেম সিস্টেম একটা ঘর বানাইছইন স্থায়ী রওয়ার লাগিয়া। ও দেখতে পাইতরা আপনারা ঘর। উপরে ওই দেখো বাঁশ দিছইন, ইটা ছোট ছোট বাঁশর টুকরাইন দিয়া ঘর ইখান বানাইছইন। এখন আমি আইয়া দেখছি, মানে আইয়া পাইছি নিচে বস্তা কার্টন ইত্যাদি মানে রেডি করতা নিচে ঘুমাইবার লাগি ঘরর ভিতরে। আর উপরে চাল কিতা দি দিতা, ইটা কিন্তু বাগুড়া সাগুড়া ইত্যাদি বা কলা পাতা সলা পাতা কার্টন বাটন ওটা দি দিলে অয়, ওলা নায়। তো আমরা দেখিয়া পরে আমরার খুব কষ্ট লাগছে, দেখিয়া খুব দুঃখ লাগছে। পরে কইলাম, ঠিক আছে, ঘর মোটামুটি যখন ফেসাইলিছইন ফেক দিয়া আর বাঁশ দিয়া, তে টিন অনাইন আমরা দিলাম, আমরা বরাক কণ্ঠ পরিবারর পক্ষ থাকিয়া। তো আজকে আপনারা দেখতে পাইতরা আমরা টিন লইয়া আইছি, ওই দেখইন, ওই দেখইন টিন লইয়া আইছি আমরা। ও টিন অনাইন এখন অনো তুলিয়া দিয়া আমরা মোটামুটি ঘর ওখান, চাল ওখান সম্পূর্ণ করিয়া যাইমু। আর ও ভাই দেখা হইন ভাই, ওই দেখো ঘর, ওই দেখরানি ঘর ইখান মাটি দি লেপা, ওই দেখইন ইটা টুকরা টাকরা বাঁশর বানাইল। আপনারা যদি কেউ থাকইন ইলা দয়াবান দয়ালু, কেউরর মনো দুখ লাগিয়া থাকে, কষ্ট লাগিয়া থাকে, তাইলে আমার ও বইনরে ঘর ওখানতা যদি থুড়া থুড়া আরো কিছু দেইন, তে যদি আপনারা সাহায্য সহযোগিতা করইন আমরার লগে, তাইলে সাইডে দি কিছু পাকার পিলার দিয়া আর থুড়া বালা বেশ বাঁশ বেতর এখান ঘর বানাইয়া দিলাম। টিন তো মোটামুটি টিন দরকার অয় আরো কিছু কালেকশন করিয়া, বেশি টেকা লাগতো নায়, 30-40 হাজার টেকা অইলে মোটামুটি বাটর ঘর এখান বানাই যাই। আর যদি বেশ উঠে যায় তো আরো বেশ বালা করি এখান বানাইয়া দিমু। বর্তমানে এই মেলুক সকাল সকাল বাড়ি তাইন ভিকো গেছইন গিয়া। গাঁও তারি ভিকো গেছইন, ভিক করবা, কাম কাজ করিয়া তুয়াতুলি লইয়া আইলে বিকালে খাইতা। তো তানেও আইয়া ইনো আমরা পাইছি না, আর আমরা জানাইয়াও আইছি না। আমরা আগে দেখিয়া গেছলাম, আর আইজ সকালে আমরার টানো টাইম থাকে না, ও থুড়া টাইম করিয়া টিন অনাইন লইয়া আইছি। বাড়ি মামু, টিন তুলা হাত দাও। ও মাঝে যাও, তুমি মাঝে যাও, ঘরর মাঝে যাও, হ্যাঁ। অনো, অনো চেয়ার আনো, অনো, অনো চেয়ার আনি দে। আপাতত বান্ধো, ঘর বনবার আগ পর্যন্ত ওখানো থাকউক্কা, বুঝছো নি? আর যদি আল্লাহর হুকুম অয়, ও চেয়ারো উঠিয়া দেও, আমি যাই, চেয়ারো ভাড়া মারি দেও। মানে, আমার প্রতি আমার খুব জোর আছে। খুব ভালো। অবশ্যই এই সাহায্যটা করছে। ও যতরানি আমার হামিদ ভাই, আমরার বাড়ি মামু, তাইন তাইন টিন তুলি দিতরা, উপরে বাঁশ বান্ধিলিবা, বাঁশ বান্ধিয়া আপাতত ঠান্ডার সিজনো দেখি খাট চকি একখানর যদি ব্যবস্থা করতাম পারি, এর ভিতরে চকি এখান দিমু, ইটা মাটিত তো হুতিতা, ইটা তো ই ঠান্ডাত অসম্ভব। ও এখন ইখান দেখা যার মোটামুটি ঘর অইগেছে। আমি আপনাইনতরে এখন ঘরর ভিতর দেখাইয়ার। ওই দেখইন, ওই দেখইন ঘর। এমনে ইনা না নি, এমনে এমনে লম্বা করি দিলে। অয়। বুঝছো নি? ওই দেখইন ঘরর ভিতর। ওই দেখইন। ঘরর কন্ডিশন দেখইন। ওই না, এখন বেশ টেকা লাগতো না, আমার মনে হয় 40-50 হাজার টেকা অইলে মোটামুটি আমরা মোটামুটি ওই এক বাটে থাকার ব্যবস্থা করিয়া দিলাইতাম পারমু। থুড়া থুড়া পয়সা অইলে যদি সাহায্য করইন। 10র লাঠি একর বুঝা দেখইন, সারা একটু একটু দিলাইলে আমরার ই করি আপাতত ওলা দিয়া থইয়া যাইয়ার তাইন। ঠান্ডা মৌসুমো ঘুমাউক্কা। আরো কার বাড়ি গিয়া রইন খুঁজিয়া। ই যেন রইন, ইনো বেশ দিন সুবিধা নাই। আরো বাদে দেও। অনো এখান দিলে এই অইছে। আর এখান টুকরা তোমার যদি আপনারা সাহায্য সহযোগিতা করইন, তে নিচে দেওয়া PhonePe, Google Pay number পাইবা, আপনারা অ্যাকাউন্ট নম্বরও পাইবা, আপনারা সামান্য সামান্য দিয়া সাহায্য করবা, সহযোগিতা করবা। আর ইনশাআল্লাহ আপনাইনতর দেওয়া সদকার পয়সা দিয়া যতটুকু উঠিব অতটুকু মানে দিয়া আমরা বালা সুন্দর করি একটা ঘর বানাই দেওয়ার চেষ্টা করমু। আর দোয়া করবা আমরার লাগি, সবর লাগি।